జై వెల్జిపూర్ శ్రీగిరి శ్రీ లక్ష్మీనరసింహ స్వామికి జై. తెలంగాణ రాష్ట్రం రాజన్న సిరిసిల్ల జిల్లా ఇల్లంతకుంట మండలం వెల్జిపూర్ గ్రామం శ్రీగిరి గుట్టపైన శ్రీ లక్ష్మీ సమేత స్వయంభు వెలిసిన శ్రీ లక్ష్మీనరసింహ స్వామి గుడి నిర్మాణం జరుగుతుంది మిత్రులారా. కావున దాతలు మీకు తోచిన సహాయం గుడి నిర్మాణానికి అందించగలరు. గుడి నిర్మాణానికి మీరు అందించే సహాయం ఎన్నో జన్మల పుణ్యఫలం మిత్రులారా. కావున మీకు తోచిన సహాయం తప్పకుండా అందించండి. వెల్జిపూర్ శ్రీగిరి శ్రీ లక్ష్మీనరసింహ స్వామి దివ్య ఆశీస్సులు మీకు మీ కుటుంబ సభ్యులపై ఎల్లప్పుడూ ఉండాలని స్వామివారిని కోరుకుంటున్నాను మిత్రులారా. జై వెల్జిపూర్ శ్రీగిరి శ్రీ లక్ష్మీనరసింహ స్వామికి జై. జై జై వెల్జిపూర్ శ్రీగిరి శ్రీ లక్ష్మీనరసింహ స్వామికి జై.